chapter 3. Τουτοῦ χάριν, ἐγὼ Παῦλος ὁ δέσμιος τοῦ Χριστοῦ Ἰησοῦ ὑπὲρ ὑμῶν τῶν ἐθνῶν, ἔγε ἐκούσητε τὴν οἰκονομίαν τῆς χάριτος τοῦ Θεοῦ τῆς δοθήσης μοι εἰς ὑμᾶς, ὅτι κατὰ ἀποκαλύψιν ἐγνώρισεν μοι τὸ μυστήριον, καθὼς προεγράψα ἐν ὀλίγῳ. Πρὸς ὃ δύνασθε ἀναγινωσκόντες νοήσαι τὴν σύνεσιν μου ἐν τῷ μυστηρίῳ τοῦ Χριστοῦ, ὃ ἑτεραῖς γενεαῖς οὐκ ἐγνωρίσθη τοῖς υἱοῖς τῶν ἀνθρωπῶν, ὡς νῦν ἀπεκαλύφθη τοῖς ἁγίοις ἀποστόλοις αὐτοῦ καὶ προφήταις ἐν πνεύματι. Ἵναι τὰ ἔθνη σουγ κληρώνομα καὶ σου σῶμα καὶ συμμετόχα τῆς εὐαγγελίας αὐτοῦ ἐν τῷ Χριστῷ διὰ τοῦ εὐαγγελίου, οὗ ἐγένομην διάκονος κατὰ τὴν δωρεὰν τῆς χάριτος τοῦ Θεοῦ τὴν δόθησάν μοι κατὰ τὴν ἐνέργειαν τῆς δυνάμεως αὐτοῦ. Ἐμοὶ τῷ ἐλαχιστότερῳ παντῶν ἁγίων ἐδόθη ἡ χάρις αὐτὴ ἐν τοῖς ἐθνίσιν εὐαγγελισάσθαι τὸν ἀνεξικνισάστον πλοῦτον τοῦ Χριστοῦ, καὶ φωτίσαι πάντας τίς ἡ οἰκονομία τοῦ μυστηρίου τοῦ ἀποκεκρυμένου ἀπὸ τῶν αἰώνων ἐν τῷ Θεῷ τῷ τὰ πάντα κτισάντι διὰ Ἰησοῦ Χριστοῦ, ἵνα γνωρισθῇ νῦν ταῖς ἀρχαῖς καὶ ταῖς ἐξουσίαις ἐν τοῖς ἐπουράνιοις διὰ τῆς ἐκκλησίας ἡ πολυποικίλως σοφία τοῦ Θεοῦ, κατὰ πρόθεσιν τῶν αἰώνων ἣν ἐποίησεν ἐν Χριστῷ Ἰησοῦ τῷ Κυρίῳ ἡμῶν, ἐν ᾧ ἔχομεν τὴν παρρησίαν καὶ τὴν προσαγωγὴν ἐν πεποιθήσει διὰ τῆς πίστεως αὐτοῦ, διὸ ἀιθοῦμαι μὴ ἔκκακεν ἐν ταῖς θλίψεσιν μου ὑπὲρ ὑμῶν, ἥτις ἐστιν δόξα ὑμῶν. Τουτοῦ χάριν κάμπτω τὰ γόνατα μου πρὸς τὸν Πατέρα τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, ἐξ οὗ πᾶσα πατρία ἐν οὐρανοῖς καὶ ἐπὶ γῆς ὀνομάζεται, ἵνα δοῇ ὑμῖν κατὰ τὸν πλοῦτον τῆς δόξης αὐτοῦ δύναμιν κραταιωθῆναι διὰ τοῦ Πνεύματος αὐτοῦ εἰς τὸν ἐσὼ ἄνθρωπον, κατοικῆσαι τὸν Χριστὸν διὰ τῆς πίστεως ἐν ταῖς καρδίαις ὑμῶν, ἐν ἀγάπῃ ἐριζόμενοι καὶ τεθεμελιώμενοι, ἵνα ἐξισκούσητε καταλάβεσθαι σὺν πᾶσιν τοῖς ἁγίοις τί τὸ πλάθος καὶ μῆκος καὶ βάθος καὶ ὕψος, γνῶναί τε τὴν ὑπερβαλλούσαν τῆς γνώσεως ἀγάπην τοῦ Χριστοῦ, ἵνα πληρωθῆτε εἰς πᾶν τὸ πληρώμα τοῦ Θεοῦ. Τῷ δὲ δυναμμένῳ ὑπὲρ πάντα ποιῆσαι, ὑπὲρ ἐκ περισσοῦ ὧν ἀιθούμεθα ἢ νοοῦμεν, κατὰ τὴν δύναμιν τὴν ἐνεργούμενην ἐν ἡμῖν, αὐτῷ ἡ δόξα ἐν τῇ ἐκκλησίᾳ ἐν Χριστῷ Ἰησοῦ εἰς πάσας τὰς γενεὰς τοῦ αἰῶνος τῶν αἰωνῶν. Ἀμήν.